సో ఫైనల్గా మేము కొండపోచమ్మ రిజర్వాయర్ దగ్గర నుంచి ఇప్పుడు షామీర్పేట్ లేక్ వచ్చాము. సో మేబీ మేము అక్కడ ఎక్కువ ఎంజాయ్ చేయలేదు, ఎందుకంటే చాలా ఎండగా ఉంది. సో ఇప్పుడు ఈ ప్లేస్కి వచ్చిన తర్వాత కొద్దిగా హ్యాపీగా ఉంది, ఎందుకంటే ఇక్కడ ఈవినింగ్ అయిపోయేసరికి క్లైమేట్ కొద్దిగా చల్లబడింది అండ్ వాటర్ దగ్గరికి వెళ్ళడానికి ఇక్కడైతే ఛాన్స్ ఉంది. సో అందు గురించి అని చెప్పి కొంతసేపు మేము ఇక్కడ అడ్వెంచర్స్ అవి చేసి అండ్ వాటర్లో కొంతసేపు ఆడుకొని అప్పుడు ఇక్కడ నుంచి బయలుదేరదాం అనుకుంటున్నాం. విని సీట్ మీద ఉంది.
విన్నీ फोटो में धोती में ध्यान 1 2 3 बस आगे छोड़ आगे हाँ आगे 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 छोड़ अरे छोड़ो भैया आगे छोड़ो भैया क्या है पैसे पूरे नहीं दिए तुम्हारे को बस थैंक यू और पानी यूं कर जावे आगे जावे ये पानी करनो आयो जोर जोर कर दो हां धोती मार धोती खुल गई तो परेशान है आराम से पूरा करने की टुकना पारा आंटी उन्हें एक्टिंग कर रहा है झुक के बैठे थे ना अरे वो वाटर लग गया तो कोई जाओ ले सिंगल ले आप हट जाओ सिंगल ले वो सीधा సో ఇక్కడ ఫ్రెష్ వాటర్ వస్తున్నాయి. ఈ ఫ్రెష్ వాటర్ అన్నీ వెళ్ళి లేక్లో కలుస్తున్నాయి. సో నేనేం చేస్తానంటే ఇప్పుడు ఈ ఫ్రెష్ వాటర్ ఏవైతే వస్తున్నాయో దీంట్లో ముఖం కడుక్కుంటా.
ఎప్పుడు దాకా ఉంటావు అక్కడ? ఇంటికి వెళ్ళే వరకు అక్కడే కూర్చుంటావా? లగేజ్ పెట్టాలి. వీడియో ఇక్కడికి క్లోజ్ చేసేస్తున్నాను, ఎందుకంటే 2 ప్లేసెస్ కవర్ చేయడం వల్ల లెంతీ అయిపోయిందని చెప్పి ఇక్కడ క్లోజ్ చేసేస్తున్నాను. సో థ్యాంక్స్ ఫర్ వాచింగ్. Please like, share and subscribe. థ్యాంక్ యూ.